অবস্থা এবং পরিস্থিতি কী, সে বিষয়ে আমরা আজকে ছোট্ট করে একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি। তো আশা করি আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে সময় উপযোগী ভিডিও দিয়ে যাই, সেই ধারাবাহিকতায় আজকে আমরা ব্লু ওয়াটারের দ্বিতীয় তলায় আছি। দ্বিতীয় তলা থেকে আপনাদের জন্য এই ভিডিওটি ধারণ করছি। তো যাই হোক, অন্যান্য বছরের 2020-এর ঈদ এবং ঈদের বাজার থেকে এবারের ঈদে কিছুটাও ভালো হয়েছে বাজার। আমরা আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি, আশা করি আপনাদের ভালো লাগবে। ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। সিলেটের ম্যাগাজিন টিভি। ভাই, ব্যবসা চলের না নি? খারাপ না, কাস্টমারও নাই দেখি। কইলাও। শেষ সময়। মানে ভালা আছে না নি? মানে আশার চাইতে বেশি অইছে। আশানুরূপ হইছে। আশানুরূপ হইছে। বেশি না হইলে আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, আল্লাহ যেটা দিছে শুকরিয়া আদায় করি। বাট হইলো ওই স্বল্প সময় যে মানুষে যে বাজারটা করছে না, বহুত ভালো বাজার। বহুত ভালো বাজার। যাই হোক, 2020 সালের পর থেকে দীর্ঘদিন পরে ব্যবসায়ীদের মোটামুটি ভালো লাগছে, ব্যবসায়ীদের ব্যবসা তারার হয়েছে এবারের ঈদে। এর আগে আরও দুই তিনটি ঈদ গেছে, তাদের হয়তো লসে ছিলেন তারা। তো এবার সিলেটের magazine YouTube channel, সিলেটের magazine YouTube channel থেকে আমরা সবসময় সময় উপযোগী ভিডিও দিয়ে যাই, সেই ধারাবাহিকতায় তারা আসলে আশাবাদী যে ব্যবসা আরও কিছুটা হবে। কাস্টমার নাই নি? না, এখন মনে হয় একটু কমি গেছে না কিতা, না সবসময় ওলা? 100ই নি? তা 100ই তো আসলে এক সপ্তাহ আগে মনে হয় বিকে বলা। পয়লা যে সময় লকডাউন আছিল, ওই সময় বিকি শেষ। ওই সময় বিকি শেষ নি? সে তো মানুষে আর সিলাই টিলাই হয়তো দিতে না, আগে নিতে হয় না। ঠিক আছে, যাই হোক, 100ই three piece, blue water দ্বিতীয় তলা, আনিকা ফেব্রিক্স, আমরা এখানে আপনাদেরকে দেখাচ্ছি। তবে মোটামুটি এবারের ঈদে তাদের ব্যবসা কিছুটা ভালো হয়েছে, এটা অস্বীকার করার কিছু নেই। এটা কি জাত? কটনের মধ্যে। কত করে পড়ে এগুলা? 1800 টাকা, না? 100ই সব। তা 100ই থ্রি পিসের বেশ কিছু আইটেম আছে এখানে, আপনারা চাইলে এখনও কিনতে পারেন, যেহেতু ঈদের সময়টা নিকটবর্তী আসছে। আসলে এখন নিয়ে আর সেলাই করা সম্ভব না। ভাই, কিতা কও, ভালা নি? মা ফেব্রিক্স, 100ই নি? রেডি হইছুন না নি এবো? আচ্ছা, যাই হোক, কিলা চলছে? সিলেটের magazine YouTube channel, সিলেটের ম্যাগাজিন। আলহামদুলিল্লাহ, 4-5 দিন ভালো গেছে। ভালো হইছে না নি? এখন তো শেষ টাইম, 100। 100ই। 100ই নতুন, নতুন কিতা আইছে এবার 100ই? নতুন মাল কিতা আইছে 100ই? চিনিগুড়া কোনটা? আচ্ছা, আচ্ছা। হ্যাঁ, এইটাকে নাম কিতা? হ্যাঁ, এগুলা কত করে বেচিছইন? লতা পাতা, লতা পাতা হোক। লতা পাতা কোনটা? লতা পাতা। মাশাআল্লাহ, যে সুন্দর সুন্দর নাম আইছে এবারে করোনার মাঝে। লতা পাতাটা দেখি না, না একটু আছে নি ডিসপ্লে? লতা পাতা, পাতা নাই তো, খালি লতা দেখা যায় এগুলো। ও ক্যাটালগ না নি? লতা পাতা কত করে? এটা 1400 টাকা করে। দেখি একটু খুলিয়া দেখান চাই ভাই। যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন আমরা আছি এখন ব্লু ওয়াটারের দ্বিতীয় তলায় মা ফেব্রিক্সে। এখানে 100ই থ্রি পিস আছে অনেক উন্নত মানের। লতা পাতা না নি? এটা কত? 1400 টাকা। আচ্ছা, আচ্ছা, এগুলো ফিক্সড রেট নি? না, আরো কিছু আছে? আপনি ইউটিউবার দেখি আপনার লাগি। মানে আমার লাগি দাম কম হইছে নি? জি। মানে মনে মনে ভাবরা যে আমি কাস্টমার। হ্যাঁ, না, না। না, ওইতাম পারি, কইতা পারবা নি। ব্লু ওয়াটার সেরা ব্যবসায়ী, ব্যবসায়ী। তামিম ফেব্রিক্স। তামিম ফেব্রিক্সর নি? সেরা ব্যবসায়ী নি? তে তো নিয়মর লগে যত ব্যবসায়ী আছইন সবরে তুরা তুরা দিতা, ইবার ঈদো গিফট। ইনশাআল্লাহ পাইবা। তো মোটামুটি চলছে নি? জি, আলহামদুলিল্লাহ। আশা, আশা, আর তো মনে হয় টাকাটা যায়, এখন তো আর থ্রি পিসর জন্য সময় শেষ। সময় শেষ, না নি? আচ্ছা ভাই, ধন্যবাদ। প্রিয় দর্শক, ব্লু ওয়াটারের দ্বিতীয় তলায় আছি, ইরানি বুরকা হাউস। গত বছর আসছিলাম এখানে, এবার তো আর ইরানি বুরকা হাউসের অবস্থা কিতা? ভাই, ভালা নি? গত বছর আইয়া আপনারার একটা ভিডিও বানাইছিলাম, এবার আবার আইলাম ইরানি বুরকা হাউসো। চলের নি, মনো আছে নি? আচ্ছা, আচ্ছা, কিলা চলের আপনারার? বুরকা চলে নি তো? চলে বলতে এরকম নাই, কম। মোটামুটি, মোটামুটি। হগুন তো ঠেলায় তো কিছু চলছে। চলে। না, একবারে হুদা বইলে তো ভালা লাগে না। একবারে হুদা নাই, মনে হয় আগে থাকি কম আছে। আচ্ছা, আচ্ছা, আমরাও লাগবো, আমরাও আইমু। জি, অবশ্যই আইবা। ডিসকাউন্ট পাইমু তো আমরা। অবশ্যই ডিসকাউন্ট। যাই হোক, প্রিয় দর্শক, ইরানি বুরকা হাউস, অনেক সুন্দর সুন্দর বুরকা রয়েছে এখানে। আমরা গত বছর একটি ভিডিও দিয়েছিলাম ইরানি বুরকা হাউস, এই ব্লু ওয়াটারের দ্বিতীয় তলা থেকে। আজকে আবার এখানে এসে গেলাম। তো নতুন আইটেম আছে নি আপনার? নতুন বুরকা কি জাত, নাম কিতা? নতুন কিছু আইটেম আইছে, আবায়ার মধ্যে আইছে, খিমার আইছে। খিমার আবায়া। আইছে। হ্যাঁ। এবং চেরি বুটিক্স তো অনেক ডিজাইন আইছে। অনেক ডিজাইন আছে না? তো ধন্যবাদ, আমরা আইমু আরেকবার। তো আপনারা একদম শর্ট করে দেখে নিন বুরকা হাউস, ইরানি বুরকা। এখানে অনেক আইটেম, বুরকার অনেকগুলো আইটেম রয়েছে। তা আমরা শর্ট করে দেখানোর চেষ্টা করছি। তা আসলে এবারের ব্যবসাটা কিছুটা ভালো হয়েছে, ব্যবসায়ী যারা আছেন তাদের মুখে কিছুটা হাসি ফুটেছে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি blue water shopping city. ভাই, কিতা খবর, ভালা নি? আপনার ব্যবসা কিতা কমি গেছে নি এখন? 180 রুপিস তো, না নি? একটু চলো, এই কয়দিন বিক্রি হইছে নি? ভালা হইছে না নি? তো আর তো মনে হয় বেশি আশা করা যায় না। কোন থ্রি পিসগুলা বেশি চলছে আপনার? Georgette, cotton. ইটা কোন দেশি? ইটা ও মালটা? খাতানোর মাঝে, না নি? এগুলা কত পড়ে? 2200, 2500। ওলা পড়ে। তো যাই হোক, নামটা কিতা দোকানর? নেহার fabrics, blue water দ্বিতীয় তলা, প্রথম গেটের সিঁড়ি দিয়ে উঠি হাতের ডান দিকে। তো আপনারা দেখছেন প্রচুর আইটেম রয়েছে তাদের এবং unready three piece রয়েছে। তো আমরা আশা করব আপনারা এখানে এসে আপনাদের পছন্দের থ্রি পিস কিনে নিতে পারেন। মেহেরজান শাড়িঘর। তো মেহেরজান শাড়িঘরর ভাইসাব অকল ভালা নি? কিলা চলের ব্যবসা? ভালা আছে না নি? আচ্ছা, যাই হোক, মেহেরজান শাড়িঘর, আপনারা দেখছেন অনেক বড় দোকান, তারা সুনামের সাথে ব্যবসা করে যাচ্ছেন। তা আমরা আজকে একদম সিঁড়ির মুখে মেহেরজান শাড়িঘর, ওখান থেকে আপনাদের জন্য ভিডিও তৈরি করছি। ভালা আছইন নি আপনে? জি, জি, ইনশাআল্লাহ। জি, জি, কিলা চলের আপনার? আপনার তো প্রতিষ্ঠান দুইটাও দেখি সবসময় কাস্টমার থাকইন। তো যাই হোক, মেহেরজান শাড়িঘর এবং রূপসী শাড়িঘর, দুটি প্রতিষ্ঠানই কিন্তু সুনামের সাথে ব্যবসা করে যাচ্ছে। তো এবার কিতা বুঝইন, ব্যবসার অবস্থা কিতা বুঝলা? ব্যবসা ওই যে মোটামুটি, গতকাল তো 27শে আছিল, এর লাগি একটু কাস্টমার কম আছিল। তো কম আছিল, তবে বিকালের দিকে কাস্টমার উঠবো আশা করা যায়। আজকে বিকালের দিকে? বিকাল 4টার পরে কাস্টমার। কাস্টমার উঠবো। মালুল আনাইছইন নি আর না হো মালুল চলের? মাল আছে, মাল আমরা স্টকে এমনি যথেষ্ট মাল আছে। হ্যাঁ। হ্যাঁ, এখন বেচতে পারবো, ঈদের পরেও বেচতে পারবো। প্রচুর মাল আছে। প্রচুর মাল স্টকে আছে। ধন্যবাদ। তো প্রিয় দর্শক, মেহেরজান শাড়িঘর একদম সিঁড়ি দিয়ে উঠেই কিন্তু সামনে আপনার চোখের সামনে পড়ে যাবে। তো এখান থেকে আপনি ভালো মানের কাপড় ভালো দামে নিতে পারবেন। আমরা এর আগেও ভিডিও দিয়েছি, আজকেও লাইভে অবশ্য এই দোকানগুলো দেখালাম এবং এই দোকানে সবসময় কিন্তু কাস্টমার দেখি, আমরা যখনই আসি কাস্টমার দেখি। নিশ্চয় ভালো মানের কাপড় ভালো দামে পাচ্ছেন বিধায় কিন্তু তারা এখানে সবসময় আসেন এবং এখান থেকে সংগ্রহ করেন কাপড়। তো আমরা এখন যাচ্ছি রূপসী শাড়িঘরে, আপনারা অবশ্যই সাথে থাকেন। রূপসী শাড়িঘরের অবস্থা এবং পরিস্থিতি আমরা আপনাদের কাছে উপস্থাপন করছি। এখানে রূপসী শাড়িঘর এবং অনেকগুলো বড় বড় দোকান রয়েছে। তো রূপসী শাড়িঘরে অবশ্যই দেখছেন জমজমাট ব্যবসা চলছে। রূপসী শাড়িঘর। ভাইজান ভালা নি? চলের নি ব্যবসা? খুব ক্লান্ত না নি? ক্লান্ত নাই নি? কাস্টমার অইলে শরীরও স্পিড অয়। হ্যাঁ। তো যাই হোক, রূপসী শাড়িঘর অনেক সুনামের সাথে তারা ব্যবসা চালিয়ে যাচ্ছেন। আমরা দীর্ঘদিন থেকে দেখছি তাদের এই ব্যবসা প্রতিষ্ঠান। আমরা আশা করব রূপসী শাড়িঘরে আপনারা, রূপসী শাড়িঘর, তারা সুনামের সাথে ব্যবসা করে যাচ্ছে। ভাইজান ভালা নি? মার্কেটিং করি দিছইন নি? অত সকাল করলা কেনে? আর 2-3 দিন পরে করলা কেনে? ইফতার করতা নি? মোটামুটি কিতা বুঝইন? কাপড়র দাম বেশি না কম? মিডিয়াম। মিডিয়াম আছে। আচ্ছা, আচ্ছা, খুশি আছইন তো? ধন্যবাদ। তো যাই হোক, সিলেটের ম্যাগাজিন টিভিতে আমরা আপনাদের কাছে উপস্থাপন করলাম রূপসী শাড়িঘর, অনেক সুনামের সাথে তারা ব্যবসা করে যাচ্ছে এবং তাদের যে কাপড় বা মালের আইটেমগুলো, প্রচুর পরিমাণ আইটেম। তো কোন আইটেমগুলো বেশি চলের আপনারার? যে আইটেমগুলা চলের, ওই আইটেমগুলা বেশি চলে। এরপরে হইলো কি, আমাদের বুটিক্স আইটেমটা বেশি চলে। হ্যাঁ। এগুলার মধ্যে আবার বিভিন্ন ডিজাইন আছে। এই কাপড়টাও আবার এগুলা নতুন কাপড়। হ্যাঁ। কাপড়টাও বেশি চলে বাজারে। আচ্ছা, যাই হোক। তো এগুলা ওদিকে জানি, ওদিকে জানি। এগুলা পছন্দ করেন না নি? ওই যে ও আর একটা আইটেম আছে, এটাও আবার বেশি চলে বাজারে। এটা কত করে রেট পড়ে? জি, এটা হইলো কি আপনার 4200 টাকা। এটা ইন্ডিয়ান কাপড় না নি? জি, ইন্ডিয়ান। ইন্ডিয়ান। আপনারা তো নতুন নতুন আইটেমগুলা খুব বেশি কালেকশন। আইটেম আছে ভাই, এটা অনেক আইটেম আছে, এখনো আমরা দেখাইতাম পারছি না। ওলা আইটেম আছে। জি। আপনারা তো আগে মনে হয় স্টক করা আছে। জি, ওই দেখো, এই সাইড হইলো গিয়ে পুরা, এই সাইড হইলো গিয়ে কোনো মালই দেখাইছে না। এটা আবার হইছে। তো যাই হোক, রূপসী শাড়িঘর আসলে শাড়ির বিশাল একটি সমাহার আমরা ধরে নিতে পারি। এখানে আসলে অনেকগুলো আইটেম আছে, আপনার পছন্দের প্রত্যেকটি কাপড় কিন্তু এখান থেকে সংগ্রহ করতে পারেন। এটারে কিতা কয়? সিল্ক নি? এটা কত পড়ে রেট? 4800 টাকা। 4800 টাকা। মানে পাঁচটা কালার আছে। খুবই চমৎকার কালার, খুবই সুন্দর। আমরা অবশ্যই এটা, কাস্টমার যারা আছেন তারা অনেকটা আগ্রহী। হ্যাঁ, না। তো যাই হোক, অনেকগুলো আইটেম আছে। ভাইজান, কিতা অবস্থা দে আপনার? ভালা নি? আপনার দোকানর লগে যোগাযোগ করার কোনো নম্বর নাই নি? অবশ্যই আছে। আমরা তো অনেকেই কমেন্ট বক্সো যোগাযোগর লাগি চেষ্টা করইন, কমেন্ট বক্সো চাইন, কিলা যোগাযোগ। নাম্বার আছে, পার্সোনাল নাম্বার আছে, দোকানের রূপসী পেজও আছে। পেজ বা পেজটা কোক আছে, আপনার পেজটা কিতা? রূপসী শাড়ি। রূপসী শাড়িজ নামে পেজ আছে। আর এখানে রূপসী শাড়িঘরের নাম্বারগুলো আমরা সরাসরি দিয়ে দিচ্ছি। অনেকে আপনারা অনলাইনে নিতে চান, আমাকে অনেক প্রশ্ন করেন কমেন্টের মাধ্যমে, আমি দুঃখিত, আপনাদের প্রশ্নের উত্তর দিতে পারি না। আপনারা রূপসী শাড়িঘরের সাথে যোগাযোগ করতে চাইলে যে নাম্বারটি আমরা আপনাদেরকে স্ক্রিনে দিয়ে দিলাম, দুইটা নাম্বার আছে। দুইটা নাম্বার আছে, সেই দুইটা নাম্বারে আপনারা অবশ্যই যোগাযোগ করতে পারবেন। এখানে দুটি নাম্বার আপনারা দেখছেন, ক্লিয়ার দেখা যাচ্ছে। রূপসী শাড়িঘর, প্রোপাইটার শাহেদ আহমদ, তিনি দীর্ঘদিন থেকে এই সুনামের সাথে ব্যবসা করে যাচ্ছেন। তো অসংখ্য ধন্যবাদ আপনাকে। ধন্যবাদ। তো প্রিয় দর্শক, আমরা রূপসী শাড়িঘরের অবস্থা এবং উপস্থিত তুলে ধরলাম। এখানে আপনারা দেখছেন যে অনেক কাস্টমার এখন আসছেন, বিকেলের দিকে আরো কাস্টমার হবে। আমরা আপনাদেরকে একদম ছোট্ট করে এই ভিডিওগুলো উপস্থাপন করে নিলাম। আজকে ব্লু ওয়াটারের যে অবস্থা এবং পরিস্থিতি আমরা একদম শর্ট করে তুলে দিলাম। সবাই ভালো থাকুন এবং বুঝতে পারছেন যে ব্যবসার অবস্থা এবং পরিস্থিতি, সিলেটের blue water city point market. অনেক সুনামের সাথে চলছে ব্যবসা। ব্লু ওয়াটার মার্কেটের যে ব্যবসা প্রতিষ্ঠানগুলো চলছে, তাদের মুখে হাসি ফুটেছে দীর্ঘদিন পর। দীর্ঘ 2 বছর পর ব্যবসায় কিছুটা দেখা দিয়েছে কাস্টমার। এবারের ঈদে সবাই কিন্তু কম বেশি মার্কেট করছেন। তো প্রিয় দর্শক, এখানে শেষ করে নিলাম। সবাই ভালো থাকুন, সুস্থ থাকুন, নিরাপদ থাকুন, নিরাপদ রাখুন, অন্যায়কারকে ঘৃণা করুন, অন্যায়ের প্রতিবাদ করুন। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকুন। সে প্রত্যাশা, আশা রেখে বিদায় নিচ্ছি। আল্লাহ হাফেজ।